హలో ఖతర్ గుర్తింపు కార్డు లేదా వీసా కాపీ. తర్వాత వచ్చి హెత్రాజ్ యాప్ అనమాట ఫ్రెండ్స్, కంపల్సరీగా ఉండాలి ఇది. ఆ తర్వాత మిత్రాస్ 2 యాప్, ఇది గుర్తింపు యాప్ అనమాట. ఆ తర్వాత ఇండియా లైసెన్స్ లేదా ఏదైనా గల్ఫ్ కంట్రీ లైసెన్స్ అనమాట ఫ్రెండ్స్. ఇవి మనకు కంపల్సరీగా ఉండాలి ఇప్పుడుండే రూల్స్ ప్రకారము. ఆ తర్వాత మీకు ఎలాంటి ఏదైనా సందేహం ఉంటే నాకు కింద కామెంట్ రూపంలో కామెంట్ చేయండి ఫ్రెండ్స్. ఆ తర్వాత ఏదైనా ఇంకా ఏమైనా సలహాలు కావాలన్నా కానీ కామెంట్ చేయండి. ఈ యాప్ ఏ స్కూల్ బెటర్ అనేది, ఏ స్కూల్ బాగుంటుంది డ్రైవింగ్ లైసెన్స్కు, ఏదైనా సలహా కావాలన్నా మీరు మెసేజ్ చేయండి, కంపల్సరీగా నేను రిప్లై ఇస్తాను. ఇప్పుడుండే రూల్స్ ప్రకారం అయితే లైసెన్స్ పొందాలనుకునే వారికి కంపల్సరీగా ఈ 4 ఉండాలండి. హెత్రాజ్ యాప్ అది కంపల్సరీగా, అది కరోనా యాప్ అన్నమాట. అది కరోనా ఉందా లేదా అని గుర్తింపు యాప్. మిత్రాస్ 2 అనేది మనిషి ఎక్కడ నివాసం ఉండేదన్నమాట. ఇంకా ఇండియా లైసెన్స్ లేదా గల్ఫ్ కంట్రీ లైసెన్స్ కంపల్సరీ ఫ్రెండ్. ఈ వీడియో లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్ కంపల్సరీగా.